परम शांति बाबूजी। परम शांति, परम शांति। सभी का स्वागत है बाबूजी के इस YouTube चैनल पर। तो आज हम बात करने वाले हैं लाइफ इन एंड्रोमेडा गैलेक्सी के बारे में। तो इस वीडियो को आप बड़े ध्यान से सुनिएगा, बहुत ही महत्वपूर्ण ये विषय है। आज तक इस पे चर्चा बहुत साइंटिफिक दृष्टि से जरूर से हुई है, लेकिन ये स्पिरिचुअल नॉलेज के दृष्टि से आज तक नहीं हुई है। आप YouTube में सर्च करके देखें, आपको ये जो क्वेश्चन एंड आंसर जो आज हम करने वाले हैं ये आपको कहीं नहीं मिलेंगे। जैसे मैं आपको थोड़े से हिंट्स दे दूँ कि क्या क्या इसमें चर्चा होने वाली है, क्योंकि वीडियो लंबा हो सकता है। तो इसमें कितने ब्रह्मांड है, क्या मनुष्य सृष्टि है, पांच तत्व की दुनिया है नहीं है या नहीं, मृत्यु लोक है वहाँ पे, वहाँ की टेक्नोलॉजी कैसी है, आत्मा में पावर कैसी है, उसके रचयिता की पावर कितनी है, 33 कोटि देवता वहाँ है या नहीं, पृथ्वी से दूरी, फिर कितने सोलर सिस्टम है, कितने शिव महाशिव है वहाँ पे, UFO एलियन विजिटर्स फ्रॉम जिसको ETs बोलते हैं, तो क्या वहाँ पर भी हमारे ही गैलेक्सी की तरह वहाँ पर जीवन चल रहा है। ये बहुत सारी बातें आज हम इसमें करने वाले हैं। तो बने रहिएगा, पूरा वीडियो देखिएगा और सबसे पहले हमारे चैनल को सब्सक्राइब करिएगा ताकि ऐसे बहुत सारे वीडियोस हम बाबूजी के साथ आप नए वीडियोस देख पाएं। तो बाबूजी बहुत बहुत स्वागत है आपका। तो आप बताइए कि लाइफ इन एंड्रोमेडा गैलेक्सी, शुरुआत आपसे। अच्छा, जो हमारी गैलेक्सी है मिल्की वे गैलेक्सी जी, मिल्की वे गैलेक्सी से लगभग 35 लाख प्रकाश वर्ष दूर है एंड्रोमेडा गैलेक्सी। वैसे तो 25 लाख प्रकाश वर्ष का, वो साइंस वाले जो कहता है वो मेरे ध्यान में जो आता है ना, अभी मैं डायरेक्ट वो देखकर बात करता हूँ, अंदाजन डिस्टेंस एक्यूरेट तो नहीं, मगर अंदाजन 30 लाख प्रकाश वर्ष से भी ज़्यादा है हमारी गैलेक्सी से एंड्रोमेडा गैलेक्सी का बीच का डिस्टेंस, बीच में बीच का जी। और जो एंड्रोमेडा गैलेक्सी भी 1.46 लाख प्रकाश वर्ष का डायमीटर है उसका, 1.46 लाख प्रकाश वर्ष का, 1,52,000 लाइट ईयर का डायमीटर। मगर मुझे जो नजर आया वो मैंने बताया आपको। तो बहुत बड़ी गैलेक्सी है हमारी, जो 172 गैलेक्सियों का एक ग्रुप है, सर्कल है, 172 गैलेक्सी है हमारी, एक उसका क्रिएटर लोकल जो ग्रुप कहते हैं साइंस वाले से, लोकल ग्रुप में 172 गैलेक्सियां हैं जी। उसमें से ये एंड्रोमेडा गैलेक्सी लगभग सबसे बड़ी है। अच्छा, हमारी गैलेक्सी भी 1 लाख से भी ज़्यादा है, बाद में बताएंगे उसको जी। जब हम अनंत कोटि ब्रह्मांडों का बारे में बात करेंगे तो गैलेक्सी हमारी आ जाएगी जी जी। मगर ये जो एंड्रोमेडा गैलेक्सी है उसके अंदर, जैसे हमारे गैलेक्सी में 800 अरब सूर्य है ना, सूर्य एक सूर्य माना, एक सोलर सिस्टम माना एक ब्रह्मांड, ऐसे उसके अंदर 3,000 सोलर सिस्टम है एंड्रोमेडा गैलेक्सी में। कितने? 3,000 खरब अरब। अच्छा, 3,000 बिलियन, 3,000 बिलियन। अच्छा, 3,000 और पीछे बिलियन मतलब 100 करोड़, बिलियन मना हजार करोड़ होता है। हाँ वही, ठीक है। तो 3,000 बिलियन हमारी गैलेक्सी में 800 बिलियन है। ओके, स्टार। ये बता नहीं, एक स्टार, एक सोलर सिस्टम माना एक ब्रह्मांड, एक ब्रह्मांड में एक ही सूर्य होता है जी। तो ऐसी तरह वहाँ भी 3,000 मतलब 3,000 बिलियन स्टार्स हैं, मतलब 3,000 बिलियन, जहाँ एक स्टार होता है वहाँ एक आकाश गंगा के अंदर जो होता है स्टार। साइंस वालों ने ये भी ढूंढा कि कई कई सोलर सिस्टम में दो दो सूर्य भी है, उसके बारे में भी बताइए। मैं बाद में बताऊंगा, ठीक अभी, क्योंकि एक सोलर सिस्टम में दो सूर्य होते हैं ना, उसकी थियोरी एकदम अलग होती है। वास्तव में वो सूर्य दो नहीं होते हैं, मगर एक ओरिजिनल सूर्य होता है और दूसरा जो उसका होता है ना, एक रिफ्लेक्शन जाता है,
तो वो सूर्य जैसा ही दिखता है, मगर वो सूर्य नहीं, दो नहीं हो सकता। अच्छा, नहीं तो दो सूर्य की चक्कर काटेगी सारे ग्रह उपग्रह, तो फिर वो चलेगा नहीं। ठीक है, मगर अभी अभी कभी उस पर भी तो बात करेंगे कभी, ये बहुत लंबा सब्जेक्ट है। मगर जो एंड्रोमेडा गैलेक्सी है, वैसे देखा जाए तो हमारे शास्त्रों में कुछ वर्णन है उसका। जैसे मंदाकिनी बोलते ना, हमारी गैलेक्सी को भी मंदाकिनी बोलते हैं ना, ऐसे उसका शास्त्रों में कोई नाम है, वर्णन है? क्योंकि एंड्रोमेडा गैलेक्सी बहुत बड़ी गैलेक्सी है, आकाशगंगा। कहते हैं अंधेरी रात में खुली आंखों से वो दिखाई देती है, भले इतनी दूर है फिर भी दिखती है। तो बड़ी है ना, बहुत है, 1.46 बिलियन लाख प्रकाश दूर में इतनी फैली हुई है, इसका डायमीटर इतना बड़ा है कि वो तो दिखाई देगी। तो मगर उसके अंदर की बात करते हैं अब, उसके अंदर के वो कैसे बनी वो भी बात कर बताएंगे, कैसे बनी है जी, कितना समय है जी, समय का भी उसका अंदाजा एकदम तो फिक्स नहीं, मगर समय का अंदाजा लगाएंगे धरती के हिसाब से, कि धरती का समय, हमारी गैलेक्सी का समय और वो गैलेक्सी का समय। गैलेक्सी को आकाशगंगा कहते हैं ना। तो ये जो घूमती रहती है गैलेक्सी भी, सभी गैलेक्सियाँ घूमती हैं, जैसे सोलर सिस्टम में ग्रह घूमते हैं, उपग्रह ग्रह के आसपास घूमते हैं, ऐसे गैलेक्सियाँ भी घूमती रहती हैं पूरे, जो बीच में एक जो हर कोई जो क्रिएटर होता है ना, जैसे 172 गैलेक्सियाँ का जो क्रिएटर है, 172 गैलेक्सी हैं, ये गैलेक्सियों का एक क्रिएटर है, वो बीच में है वो, और उसकी पावर जो 172 गैलेक्सियां हैं उसका क्रिएटर के पास 13 कला की पावर है, और जो एंड्रोमेडा का जो क्रिएटर है वो बीच में ही है सेंटर पॉइंट में, उसका क्रिएटर के पास 12 कला की पावर है, और जो हमारा जो इसका यूनिवर्स है वो 20 कला का पावर वाला, हमारा यूनिवर्स का क्रिएटर 20 कला का पावर है, और हमारी जो गैलेक्सी है उसका क्रिएटर के पास 10 कला का पावर है। तो हमने हमेशा कहा है कि गैलेक्सी 8 से 12 कला की होती है, तो गैलेक्सी के क्रिएटर थोड़ा 1-2 कला ज़्यादा होता है, तो उसके अंदर हमारी गैलेक्सी के आसपास जो 172 गैलेक्सियाँ चारों सराउंडिंग चक्कर काट रही हैं, बीच में उसका क्रिएटर है, तो बीच में इसका क्रिएटर, जैसे हमारी गैलेक्सी में सुपर मासिव ब्लैक होल कहते हैं ना, तो ऐसा ही सुपर मासिव ब्लैक होल एंड्रोमेडा में भी है, तो वो बीच में है, और वो 12 कला का पावर वाला महापरम धाम है। क्या है महापरम? इसको बनाया किसने? महाब्रह्म, ब्रह्म माना ब्रह्मांड बनाने वाला, ब्रह्म माना निराकार, ब्रह्मांड क्रिएटर करने वाला ब्रह्म माना निराकार शिव, महाब्रह्मांड बनाने वाला महाब्रह्म जो निर्गुण निराकार होता है, उसके अंदर केवल पावर होती है, और एक संकल्प सोचने से अनेकानेक महाशिव में से शिव पैदा हो जाता है, और वो पूरी गैलेक्सी बनाता है, और पूरी प्रोसेस तो बहुत लंबी है, बना एक एक शब्द बताने जाएं, गैलेक्सी कोई भी गैलेक्सी बनती है तो गैलेक्सी का बनाने वाला महाशिव होता है। तो शॉर्ट में अभी तो हम ज़्यादा इस पर चर्चा नहीं कर रहे, लेकिन 7 सीक्रेट ऑफ शिवा करके एक हमारा वीडियो है, उसके अंदर शिव महाशिव परम महाशिव तीनों का डिफरेंट बताया, तीनों का क्रिएशन बताया, कितनी पावर से बना, कितनी कला में बना, ये सब चीज़ हमने चर्चा की है 7 सीक्रेट ऑफ शिवा। आगे बात करें तो ये जो कहते हैं कि उसके अंदर भी जैसे अनंत कोटि ब्रह्मांड है, तो उसके अंदर जो बता ना 3000 बिलियन ब्रह्मांड है, ठीक है, और जो 3000 जितने ब्रह्मांड है, इतने 3000 अरब ब्रह्मांड के साथ साथ अंदर की बात करता हूँ, एंड्रोमेडा गैलेक्सी के अंदर 3000 गैलेक्सी आका अंदर, जैसे सोलर सिस्टम है उसको सोलर सिस्टम के अंदर भी क्या है वो भी बताते हैं, ब्रह्मांड ओवरऑल जो 3000 अरब जो ब्रह्मांड है, 3000 बिलियन
जो ब्रह्मांड है, सोलर सिस्टम है, इतना ही ब्लैक होल भी है उसके अंदर, इतना ही। क्योंकि ज़्यादातर जो गैलेक्सियाँ बनी हैं उसका, गैलेक्सियों का जो क्रिएटर होता है, महामहा शिव, महामहा ब्रह्म, तो उसके अंदर जो रिकॉर्डिंग ऊपर से, जो उसके अंदर भी जो रिकॉर्डिंग आती है, निराकार के अंदर भी ऊपर के आवरण होते हैं, उसमें रिकॉर्डिंग होती है। महाब्रह्म के ऊपर, लाइट के ऊपर एक माइट होती है, हमने हमेशा बताया है, वो उसके अंदर रिकॉर्डिंग होती है, तो वो ऊपर से आती है, यूनिवर्स से उसके पास आई, फिर यूनिवर्स से उसने क्रिएट किया गैलेक्सी हो, तो उसके अंदर जो क्रिएशन करने का एक हैबिट होती है, संस्कार होता है, क्रिएशन करने की भी एक संस्कार होते हैं ना महाब्रह्म के पास, तो वो संस्कार भी हर कोई गैलेक्सियों में लगभग सिमिलर होता है। हर कोई गैलेक्सी, मतलब हमारी 172 गैलेक्सी में देखो तो सिमिलर है, बाकी दूसरे क्लस्टर देखो ना, दूसरी भी गैलेक्सियों के क्लस्टर है ना, ऐसे खरबों क्लस्टर है गैलेक्सियों के, जैसे हमारी 172 गैलेक्सियों का एक क्लस्टर है, ऐसे खरबों क्लस्टर है, और खरबों ऐसे क्लस्टर, किसी में 100 गैलेक्सी है, किसी में 150 है, किसी में 200 है, किसी में 250 भी है, और ऐसे सुपर क्लस्टर ऑफ गैलेक्सी में चारों चक्कर लगाते हैं उसकी क्रिएटर के आसपास, हमेशा हर कोई ग्रीवे 172 जो आप कह रहे हो गैलेक्सी, ये तो ये साइंस ने बताया है, ये आप बता रहे हैं? मैं बता रहा हूँ। अच्छा, मैं अपनी आंखों से अभी देख के बता रहा हूँ, मेरे को जो विजन आता है मैं डायरेक्ट विजन देखकर बात करता हूँ, मैं कोई ना कोई उसकी तैयारी करके आया हूँ। जैसे आप लोगों को बोर्ड पे यूनिवर्स का पहले नहीं पढ़ा था, यूनिवर्स में पूरी 0 कला से 16 कला, 20 कला, यूनिवर्स क्रिएशन कैसे हुआ चारों, फिर नीचे 8 कला से गैलेक्सियाँ किसी बनी। अच्छा, बापू जी, ये तो वो मैं देख के डायरेक्ट देख के बताता था, अभी मैं डायरेक्ट देख के बताता। हम साइंस वाले ये कह रहे हैं कि हमारे मिल्की वे और एंड्रोमेडा गैलेक्सी के बीच में टकराव होगा, 4 बेहद परम महाशांति, बेहद आत्मिक परिवार मनकु, आत्मिक सोदरी सोदरलकु, बापूजी दशरथ भाई पटेल तेलुगु चैनल कु स्वागतम। ईरोजु बापूजी चेप्पिनटुवंटि लाइव वीडियो लो एंड्रोमेडा गैलेक्सी लो जीवितम एला उंटुंदि, अकड़ आत्मलु एला उंटारु, दानि योक्क मरि एनी लाइट इयर्स అనేటువంటి విషయం సైన్స్ పరంగాను బాపూజీ దివ్య దృష్టితోటి చూసి చెప్తున్నటువంటి విషయాలు కూడా మనకు ఈ వీడియోలో అందుతూ ఉంటాయి. మీరు రోజు ఈ వీడియోని చూస్తూ ఉండండి. ఇది పార్ట్ వైజ్గా మేము పెడుతూ ఉన్నాము. ఫస్ట్ పార్ట్ సంబంధించినటువంటి హిందీ వీడియో ఇప్పటి వరకు క్లిప్పింగ్ మీరు ఇంతవరకు విన్నారు, దానికి తెలుగు అనువాదం. అనంతభాయి బాపూజీని ఆహ్వానిస్తూ పరమశాంతి బాపూజీ మీకు స్వాగతం. ఈరోజు మీ ద్వారా మిల్కీవే గెలాక్సీ అనేటువంటిది ఎలా ఉంటుంది, దానిలో జీవితం మానవులు ఉన్నారా, వాళ్ళ జీవితం ఎలా ఉంటుంది, లైఫ్ ఇన్ ఎండ్రోమెడా గెలాక్సీ, ఎండ్రోమెడా గెలాక్సీ అంటే ఏంటి, అది ఎక్కడ ఉంటుంది, ఏ విధంగా ఉంటుందో బేహద్ పిల్లలకి చెప్పండి అని ఆహ్వానిస్తూ ఉన్నారు. దానికి బాపూజీ సమాధానం చెప్తూ, ఇది మిల్కీ వే అంటే మన యొక్క గెలాక్సీ పక్కన ఉండేది ఎండ్రోమెడా గెలాక్సీ. ఇది 35 లక్షల లైట్ ఇయర్స్ ఉంటుంది. మన గెలాక్సీ అయితే 25 లక్షల లైట్ ఇయర్స్ అని చెప్తూ ఉంటారు, సైన్స్ వాళ్ళు కూడా ఇదే డిక్లేర్ చేశారు. కానీ బాపూజీ నేను ధ్యానంలో చూసింది చెప్తున్నాను అంటూ ఉన్నారు. డైరెక్ట్గా చూసిందే చెప్తున్నాను కానీ నేనేం ప్రిపేర్ అవ్వటం లేదు. అందాజాగా 30 లక్షల లైట్ ఇయర్స్ కంటే ఎక్కువగా ఉంటుంది.
దీని యొక్క మధ్య డిస్టెన్స్ 1.46 లక్షల లైట్ ఇయర్స్ ఉంటుంది. ఇది నాకు కనిపించిన అంక్య అని బాపూజీ చెప్తూ ఉన్నారు. ఇప్పుడు మన యొక్క గెలాక్సీ ఏదైతే 172 గెలాక్సీల సమూహం ఏదైతే ఉంది అంటున్నారో ఇవన్నీ కూడా లోకల్ వాళ్ళ యొక్క గ్రూప్. వీటిలో నుండి ఇలాగే ఎండ్రోమెడా గెలాక్సీ కూడా చాలా పెద్దగా ఉంటుంది. దీనిలో అనంత కోటి బ్రహ్మాండాలు మరి ఉంటూ ఉంటాయి. అనంత కోటి బ్రహ్మాండాలు అనే టాపిక్ చెప్పినప్పుడు మన గెలాక్సీ గురించి కూడా చెప్పాము. గెలాక్సీ అనేటువంటి ది క్లస్టర్ ఆఫ్ బ్రహ్మాండాలు, అంటే మన యొక్క గెలాక్సీలో 860 సూర్యమండలాలు సూర్యుళ్ళు ఉన్నట్టు గుర్తించారు. 800 బిలియన్స్ ఒక్కొక్క సూర్యుడు, ఒక్కొక్క సౌరమండలం, ఒక్కొక్క బ్రహ్మాండము. ఇలాగే ఎండ్రోమెడా గెలాక్సీలో కూడా 3000 బిలియన్ సోలార్ సిస్టమ్స్ ఉన్నాయి, అంటే 3000 బిలియన్ సూర్యుళ్ళు ఉన్నారు అని. బిలియన్ అంటే 1000 కోట్లు. ఇక్కడ ఆకాశగంగలో స్టార్ట్ ఏదైతే కనిపించటం అంటూ ఉంటే ఒక బ్రహ్మాండం సోలార్ సిస్టమ్ అని చెప్పాం కదా. చాలా సోలార్ సిస్టమ్స్లో బాపూజీ 2 సూర్యుళ్ళు ఉన్నారు అని సైన్స్ వాళ్ళు చెప్తూ ఉన్నారు, దీని గురించి మీరేమంటారు అని అనంతభాయ్ అడుగుతూ ఉన్నారు. దానికి బాపూజీ అంటూ ఉన్నారు, ఇలాగ సూర్యుళ్ళు ఒక బ్రహ్మాండంలో 2 ఉంటే దాని సిస్టమే వేరుగా ఉంటుంది, దాని యొక్క పని విధానం కూడా వేరుగా ఉంటుంది. అసలు వాస్తవంగా 2 సూర్యుళ్ళు ఒక బ్రహ్మాండంలో ఉండనే ఉండరు, ఎందుకంటే అది పద్ధతికి, తయారీ విధానానికి పైనన్నవాడు ఏదైతే ఈ యొక్క బ్రహ్మాండం యొక్క క్రియేటర్ శివుడు ఏదైతే ఉన్నారో ఆయన ప్లాన్కే విరుద్ధమవుతుంది. అయితే ఈ 2 సూర్యుళ్ళు సైన్స్ వాళ్ళకు కనపడుతున్నారు అంటే ఒకటి ఒరిజినల్ సూర్యుడైతే ఇంకొకటి దాని యొక్క రిఫ్లెక్షన్ అనే చెప్పవచ్చు. ఇది సోలార్ సిస్టంలో 2 సూర్యుళ్ళు మరి సరి అవసరం లేదు, 2 నడిపించలేరు కదా, అలా నడిపిస్తే సిస్టమే విరుద్ధంగా అవుతుంది. అసలు దీనికి ఈ సబ్జెక్టు కూడా చాలా పెద్దది, తర్వాత దీని గురించి మాట్లాడుకుందాము అంటున్నారు. ఇకపోతే ఎండ్రోమెడా గెలాక్సీ గురించి మన శాస్త్రాల్లో కూడా కొంచెం వర్ణన ఉంది. మరి మన గెలాక్సీని ఏ విధంగా మందాకిని అని అంటూ ఉంటారు కదా. ఎండ్రోమెడా గెలాక్సీ అంటే చాలా పెద్ద గెలాక్సీ. ఇక అనంతభాయ్ అంటున్నారు, అవును బాపూజీ, దీన్ని చీకటిగా ఉన్నటువంటి రాత్రి అమావాస్య కానీ ఏదన్ని గాఢ అంధకారంలో కూడా కళ్ళు తెరుచుకునే చూడొచ్చు అని అంటూ ఉంటారు, అది కరెక్టేనా అని అంటూ ఉన్నారు. హా అంటున్నారు బాపూజీ, ఎందుకంటే ఇది చాలా పెద్దగా ఉంటుంది కదా, 1.4 బిలియన్ లైట్ ఇయర్స్గా ఉన్నందుకు కారణం వల్ల మామూలుగానే టెలిస్కోప్లో చూడకుండానే సైన్స్ పరికరాలతో చూడకుండానే కళ్ళతోటే కనిపిస్తుంది అని సైన్స్ వాళ్ళు అంటూ ఉన్నారు. అయితే దీని గురించి దీని లోపలికి వెళితే మరి ఈ ఎండ్రోమెడా గెలాక్సీ లోపల ఏముంది, ఇది ఎలా పనిచేస్తుంది అనే విషయాన్ని చెప్తాను వినండి అంటూ ఉన్నారు బాపూజీ. దీని యొక్క టైము ఫిక్స్ అనేది చెప్పలేము, సుమారుగా చెప్తాను అంటున్నారు. ఎందుకంటే ఇప్పుడు గెలాక్సీలో కాలమానము, మనం ఈ బ్రహ్మాండం యొక్క కాలమానంతో అక్కడ దీన్ని నిర్ణయించటం జరుగుతూ ఉంటుంది. అయితే ఇక్కడ బాపూజీ ఈ గెలాక్సీలు దీని లోపల చాలా తిరుగుతూ ఉంటూ ఉంటాయి, గెలాక్సీ లోపల బ్రహ్మాండాలు చాలా తిరుగుతూ ఉంటాయి, అసలు యూనివర్స్లో కూడా అనంత అనంత గెలాక్సీలు తిరుగుతూ ఉంటాయి అని చెప్తూ ఉన్నారు. అయితే మన భూమి పైన ఉన్న కాలమానం అక్కడ కాలమానం వేరుగా ఉండొచ్చు. గెలాక్సీలన్నీ కూడా పరం మహాబ్రహ్మాండంలో యూనివర్స్లో మరి తిరుగుతూ ఉన్నప్పుడు ఏ విధంగా అది ఎలా అనిపిస్తుంది అంటే 1.72 గెలాక్సీలు ఒక క్రియేటరు తయారు చేసిందన్నమాట. మన బ్రహ్మాండంలో గ్రహాలు తిరుగుతూ ఉన్నట్లే యూనివర్సులో
గెలాక్సీలు కూడా తిరుగుతూ ఉంటూ ఉంటాయి. వీటి మధ్యలో కూడా మరి కొంత గ్యాప్ అనేది ఉంటుంది, అదే చెప్పటం. అయితే ఈ యొక్క ఆండ్రోమెడా గెలాక్సీ యొక్క రచయిత దగ్గర మరి చాలా ఉన్నాయి కదా, 3000 అనంతకోటి బ్రహ్మాండాలు ఉన్నాయి అంటే ఈయన దగ్గర చాలా పవర్ ఉంది. మామూలుగా మన గెలాక్సీ యొక్క రచయిత మహాశివుడు దగ్గర 8 నుండి 12 కళల పవర్ ఉంది అని చెప్తూ ఉన్నాం. ఆండ్రోమెడా గెలాక్సీ సెంటర్ పాయింట్లో ఈ యొక్క రచయిత ఉంటే ఆయన దగ్గర, అంటే ఆండ్రోమెడా గెలాక్సీలో ఉన్న రచయితను కూడా మరి మహాశివుడనే అనవచ్చు, 13 కళల పవర్ ఉంటుంది. మన యూనివర్స్ క్రియేటర్ దగ్గర 20 కళల పవర్ ఉన్నట్లే ఈ ఆండ్రోమెడా గెలాక్సీ క్రియేటర్ దగ్గర 13 కళల పవర్ ఉంది. అయితే మన గెలాక్సీ క్రియేటర్ దగ్గర 10 కళల పవర్ మాత్రమే ఉన్నది. ఆండ్రోమెడా గెలాక్సీ యొక్క రచయిత ఈయన మన గెలాక్సీ యొక్క రచయిత కంటే 1-2 కళల పవర్ ఎక్కువగా ఉందనే చెప్పవచ్చు అంటున్నారు బాపూజీ. అయితే మన యొక్క గెలాక్సీ దగ్గరగా ఈ ఆండ్రోమెడా గెలాక్సీ ఉంది, చక్కెర కొడుతూ ఉంది. సూపర్ మాసీ బ్లాక్ హోల్ అని దీన్ని అంటూ ఉంటారు. ఇలాగే సూపర్ మాసీ బ్లాక్ హోల్ ఆండ్రోమెడాలో కూడా ఉన్నాయి. ఇంకా చెప్పాలి అంటే 12 కళల పవర్ ఉన్న పరం ధామం దీనికి ఉంటుంది, అంటే దాన్ని మహాపరంధామము అని అంటూ ఉంటారు. అక్కడ మహాబ్రహ్మ దీన్ని తయారు చేశాడు, మహాశివుడినే మహాబ్రహ్మ అంటారు. ఒక బ్రహ్మాండాన్ని క్రియేట్ చేసినటువంటి వాడు బ్రహ్మ, నిరాకారి శివుడైతే మహాబ్రహ్మాండాన్ని రచించినటువంటి వారు మహాబ్రహ్మ, నిర్గుణ నిరాకారుడుగా ఉంటారు. ఈయన లోపలే పవర్ ఉంటుంది. మహాశివుడు అనేక శివుళ్లను తన సంకల్ప మాత్రంతో నేను అనంతం కావాలి అనే సంకల్పంతో రచన చేశారు. పూర్తి గెలాక్సీలో అలాగే అనంత అనంత బ్రహ్మాండాలు, అనంత అనంత శివుళ్ళు తయారైపోయారు. ఎవరైనా సరే గెలాక్సీని మరి రచించారనుకోండి, వాళ్ళనే మహాశివుళ్ళు అనవచ్చు. ఇక్కడ దీని గురించి మరి చర్చించకుండా దీని గురించి బాపూజీ చెప్పినటువంటి శివుడు, మహాశివుడు, పరం మహాశివుడు దాని గురించినటువంటి వీడియోలు 2-3 మన యూట్యూబ్ ఛానల్లో ఉన్నాయి తెలుగులో. దీని యొక్క డిఫరెన్స్ మహాబ్రహ్మాండానికి శివుడికి మహాశివుడికి డిఫరెన్సు, క్రియేషను, కళలు గురించి డీటెయిల్గా చెప్పాను అని అంటున్నారు అనంతభాయ్. బాపూజీ అంతకుముందు వీడియోలోనే, పాత వీడియోలోనే చెప్పారు, మీరు దాన్ని వింటూ ఉండండి. ఇక్కడ పోతే ఇక్కడ ఆండ్రోమెడా గెలాక్సీలో 3000 బిలియన్ బ్రహ్మాండాలు ఉన్నాయి. దీనికి కూడా మన గెలాక్సీలో ఏ విధంగా బ్లాక్ హోల్స్ ఉన్నట్టే ఈ యొక్క ఆండ్రోమెడా గెలాక్సీలో కూడా చాలా చాలా అనంత బ్లాక్ హోల్స్ ఉన్నాయి. బ్లాక్ హోల్ అంటే బ్రహ్మాండము మరి రచన చేసిన తర్వాత బ్రహ్మాండం యొక్క శివుడు ఆ బ్రహ్మాండాన్ని తన లోపల ఇమ్ముడుచుకుంటే అది బ్లాక్ హోల్గా కనపడుతుంది. అంటే సైంటిస్టులకు అక్కడ పవర్ కనపడదు కాబట్టి బ్లాక్ హోల్ అన్నారు. ఇలాంటి బ్లాక్ హోల్స్ మన బ్రహ్మాండ మన గెలాక్సీలో ఉన్నాయి. అదేవిధంగా ఆండ్రోమెడా గెలాక్సీలో కూడా బ్లాక్ హోల్స్ చాలా ఉన్నాయి. ఇక్కడ మహాశివుళ్ళు మహాబ్రహ్మలుగా దీని లోపల మరి ఉన్నారు, అంటే వీరి లోపల కూడా రికార్డింగ్స్ పైన ఉంటూ ఉంటాయి. ఇప్పుడు శివుడికి లైట్ పైన మైట్, శివుడు శక్తి ఉన్నట్లే మహాశివుడికి కూడా మహాశక్తి, మహాశివుడు, మహాలైట్, మహామైట్ కూడా ఉంటూ ఉంటుంది. యూనివర్స్లో వీళ్ళు క్రియేట్ చేయబడ్డారు. క్రియేషన్ అనేది కూడా ఒక సంస్కారమే, చాలా క్రియేషన్ చేశారు. మహాబ్రహ్మ దగ్గర ఉన్నటువంటి ఈ సంస్కారము సుమారు సిమిలర్గానే అందరి దగ్గర ఉంటూ ఉంటుంది. అందుకనే క్లస్టర్ ఆఫ్ గెలాక్సీ అనేది సిమిలర్గా చూడండి. మన గెలాక్సీలో 172 మరి బ్రహ్మాండ క్లస్టర్ ఆఫ్ గెలాక్సీ అని అంటూ ఉంటారు. ఇలాగ చాలా ఉన్నాయి.
ఇప్పుడు అనేక క్లస్టర్ ఆఫ్ గెలాక్సీ అంటే 100 బ్రహ్మాండాలు ఒక చోట ఉండొచ్చు, లేకపోతే 100 గెలాక్సీలు ఒక చోట ఉండొచ్చు. ఇప్పుడు యూనివర్స్లో అనంత అనంత గెలాక్సీలు ఉంటే ఈ క్లస్టర్ ఆఫ్ గెలాక్సీలు చాలా చాలా గుంపుగా ఒక గ్రూపుగా ఉన్నాయి. ఒక దాంట్లో 100 గెలాక్సీలు ఉండొచ్చు, ఇంకో దాంట్లో 150 గెలాక్సీలు ఉండొచ్చు, కొన్ని చోట్ల మరి 200 గెలాక్సీలు ఉండొచ్చు. అందుకని దీన్ని క్లస్టర్ ఆఫ్ గెలాక్సీలు అని అంటూ ఉన్నారు. ఇవి కూడా వారి యొక్క క్రియేటర్ అంటే ఒక చిన్న మహాశివుడు అనుకోండి, ఆయన 150 బ్రహ్మాండాలని రచన చేశారు, లేకపోతే ఒక మహాశివుడు పరం మహాశివుడు 100 గెలాక్సీలను 150 గెలాక్సీలను 200 గెలాక్సీలను రచన చేసినప్పుడు ఆయన చుట్టే ఇవన్నీ తిరుగుతూ ఉంటాయి, ఇవి నలువైపులా తిరుగుతూ ఉంటాయి. అయితే బాపూజీ ఇది మీరు చెప్తున్నారా, సైన్స్ వాళ్ళు చెప్పారా అని అనంతబాయి అడుగుతూ ఉన్నారు. ఇది నేను డైరెక్ట్గా చూసి దృశ్య రూపకంగా ఈ యొక్క నెంబరు చెప్తూ ఉన్నాను. నేను సైన్స్ వాళ్ళు చెప్పినవి చెప్పటం లేదు. నాకు ఏదైతే విజను నేను ధ్యానంలోకి వెళ్ళి ట్రాన్స్లోకి వెళ్ళి దివ్య బుద్ధితోటి త్రినేత్రంతో నేను చూస్తూ ఉంటాను, అవి మీకు వినిపిస్తున్నాను అని అంటున్నారు బాపూజీ. అచ్చా ఇంకా బాపూజీ నీ అనంతబాయి, బాపూజీ ఇవన్నీ ఏంటి అంటే దీని గురించి వివరంగా చెప్తున్నటువంటి పార్ట్ నెక్స్ట్ రోజు రేపు ఈ వీడియోలో అప్లోడ్ చేస్తారు బాపూజీ. తెలుగు హిందీ కూడా ఉంటుంది, మీరు బాపూజీ చెప్పింది డైరెక్ట్గా వినండి, మళ్ళీ తెలుగు అనువాదం కూడా వింటే ఏం అర్థమవుతూ ఉంటుంది, ఏం చెప్పారు బాపూజీ ఎలాగా అని. మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే బాపూజీ అప్లోడ్ చేసేటువంటి వీడియోలు మీకు నోటిఫికేషన్ రూపంలో వస్తాయి. అచ్చా పరం శాంతి, నమస్తే, ధన్యవాదాలు. బేహదికే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే.